స్వప్న, నువ్వెందుకు బాధపడతావు? మీ నాన్న చేసే నేరాలన్నిటికీ నువ్వెలా బాధ్యురాలు అవుతావు? ఎవరో పడిపోయి ఉన్నారు. పైన రాబందులు తిరుగుతున్నాయంటే ప్రాణం పోయి ఉంటుంది. ఉండండి, నేను వెళ్ళి చూసి వస్తాను. డింగు డింగు ఎక్కడో చచ్చాను, ఇక్కడ బతికాను, ఎట్టాగుంది బుల్లోడ్డా? ఇసుక నా కళ్ళల్లో కొడదామని చూసావా? తప్పమ్మా, ఒకసారి అటు చూడు. ఇదే మనం నలుగురం సమానంగా పంచుకోవాలి. అవును. డిగ్గు డిగ్గు. ఒరే గజపతి కాడ, మీ తమ్ముళ్ళని, చుట్టాలని, బంధువుల్ని తీసుకొచ్చి వాళ్ళకు కూడా దీన్ని వాటాలేద్దామంటే కుదరదురా. దీన్ని మన ఇద్దరమే పంచుకోవాలి. సుడిగాలి, అందులో నాకు వాటా ఉంది. ఎరా కుక్కిరాయి మేయరు, నీకందులో వాటా కాదురా, ఇందులో వాటా ఇస్తా. నన్నే కాల్చి చంపుతావట్రా మేయర్ గాడిదా. నిన్ను చంపి రాబందులకు డిన్నర్ ఏర్పాటు చేస్తాను రా రాత్రుల్లో. నన్ను చంపితే తరువాత చాలా ఫీల్ అవ్వాలి. ఎందుకట? నువ్వేమైనా నా బావమరిదివా? కాదురా, ఆ ట్రెజర్ ని మీరెక్కడా అమ్మలేరు. బ్రిటిషర్స్ తో కాంటాక్ట్స్ ఉన్న నేనే దాన్ని మార్కెట్ చేయగలను. సుడిగాలి, వీడు చెప్పేది నిజమే. వీడిని మనతో పాటే ఉంచుకుందాం. వీడు బొక్కలెతికే నక్కలాటోడు, మనల్ని మోసం చేస్తాడేమో. ఆహా, జాగ్రత్తగా చూసుకుందాం. తమ్ముళ్ళు కట్లిపండి. అలాగే. ఈ ముసలాడిని తీసుకెళ్ళి వాడు కొడుకుతో పాటు పాతేయండ్రా. తమ్ముళ్ళు, ఈ గుంటలిద్దరిని ముందు సేఫ్టీ ప్లేస్ చేరుకున్నాక దేన్ని ఎవరు సర్దుకున్నామో తర్వాత చూసుకున్నాం. ముందు వాళ్ళ బాబు కొడుకులు ఇద్దరిని పాతేయండి. ఒరే అబ్బా కొడుకల్లారా, నాకు కావలసిన ఖజానా మా చేతుల్లో పెట్టా. అందుకు మీ ఇద్దరికి చెక్ చేయటని టెన్షన్ రా. మిమ్మల్ని క్షణంలో చంపేయగలను, కానీ అందులో సరదా లేదు. కనుకే గిరిగిరిగిరిగిరి కోడి పెట్టలా కొట్టుకు చచ్చే ఏర్పాటు చేశాం. సీసాలో సారా ఉంది. దాహం వేస్తే చెరి కాస్త తాకండి. దీనిలో చికెన్ ముక్క పెడుతున్నా. ఆకలిస్తే కాస్త కాస్త కురుక్కు తినండి. డింగు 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 డింగు. ఏంటే ముసలిదానా, మంచి భోజనం ముందుకొచ్చిందేంటా అని ఆశ్చర్యపోతున్నావా? ఎల్లుండి తెల్లారేటప్పటికి నీ బతుకు తెల్లారిపోద్ది. నీ కొడుక్కిచ్చిన 30 రోజుల గడువు తీరిపోద్ది. నీకు ఉరిశిక్ష అమలు పరచడం ఖాయం. ఆఖరి రోజులు కదా అని కాస్త గొప్ప భోజనం పెట్టాం, తిను.
కమాన్ కమాన్. డింగు డింగు నీ అమ్మ కడుపులో మాడ. ఈ తెప్ప తయారు చేయడానికి ఎంతసేపు ఏమిటా తప్పుడు పెదపల్లారా. తొందరగా దీన్ని ఎక్కి అవతలి గట్టుకు వెళ్ళామంటే మనల్ని ఏ నయాలు ఏమీ పీకలేవు. మనం మాత్రం నెవలేకలు తాపీగా పిక్కోవచ్చు. కానివ్వండి. థ్యాంక్ యూ. బొక్కలు లేకుండా కట్టండి తెప్ప తెప్పనా వెళ్ళ. మధ్యలో నీళ్లు వచ్చింది మునిగిందంటే మనందరూ డింగో డింగు. నువ్వు బ్రతుకుంటే మాకు ఎప్పటికైనా ప్రమాదమని. పట్టం బాబు, వాణ్ణి నేను వేటాడతాను. ఆఖరి నిమిషంలో ఇట్లా కకావికం అయిపోయిందంట దేవుడు. సందులో సందు పెట్టి పుచ్చుకుని మనం సైడ్ అయిపోతే ఆరోగ్యం మంచిది. డింగు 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 డింగు. డింగో డింగు నువ్వెందుకు వచ్చావురా? దున్నపోతులా శరీరాన్ని పెంచావు. నువ్వు వెళ్ళి వాడితో సరదాగా ఫైట్ చేసి వీరుడిని పేరు తెచ్చుకో. వెళ్ళు. పేరు వద్దు, ఊరు వద్దు. దీన్ని మన ఇద్దరం పంచుకుందాం. ముందు తాడు కట్ చేయి.
బాబు సంపతో వాళ్ళు పారిపోతున్నారు, నువ్వు వెళ్ళి. చచ్చిన అనుకున్నారా? తప్పు తప్పు. ఎవరు దోషులో ఎవరు నిర్దోషులో ఆనాడు మీకు కట్టుకథ చెప్పిన ఈ ముఖ్యమైన సాక్షి చెప్తాడు, వినండి. డింగో డింగు. ప్రభువో ప్రభువ, రాజద్రోహి అనే బిరుదుకు అన్ని రకాలుగా తగిన వెధవని నేనే. మరో 2 నీచులతో చేతులు కలిపి సంపదను దోచుకోవాలని ప్రయత్నం చేశాను. ఆ మహానుభావుడు ధర్మదేవ మా నుంచి తప్పించుకుని ఆ సంపదను కాపాడాడు. నన్ను మన్నించండి మహాప్రభో, నన్ను మన్నించండి. వీడిని బంధించండి. అమూల్యమైన నెమలి సింహాసనాన్ని, కోహినూరు వజ్రాన్ని తిరిగి మీకు అప్పగిస్తున్నాను. ధర్మదేవ్, అబద్ధాన్ని నిజమని నమ్మి నీ గొప్పదనాన్ని అనుమానించాను. నీ ఇల్లాల్ని అమానుషంగా శిక్షించాను. మా తప్పు మన్నించమని మనసారా వేడుకుంటున్నాను. ఇప్పటికైనా ఎప్పటికైనా మా కుటుంబం ఈ దేశం కోసం మా ప్రాణాలు అర్పించడానికి సిద్ధంగా ఉంటుంది ప్రభు. ప్రభు, నాదొక విన్నపం. నిజాన్ని ఒప్పుకొని సాక్ష్యం చెప్పిన ఈ నీచుడికి శిక్షను తగ్గించండి. శభాష్, నీ మానవతావాదాన్ని మనస్ఫూర్తిగా అభినందిస్తున్నాను. నీ కోరిక తప్పకుండా నెరవేరుస్తాను. డింగో డింగు డింగు డింగు. ధర్మదేవ్, కొదమసింహం లాంటి కొడుకును కన్నారు. మీ జన్మ ధన్యమైంది. డింగు డింగు. పంచ కళ్యాణిలా బ్రతికేవాణ్ణి కంచర గాడిదలా తయారయ్యారు. దీన్ని చచ్చే వరకు తిప్పాలో తిప్పలేక చావాలో ఆ దేవుడికి తెలియాలి. అబ్బా, సారా చుక్కలేదు, చికెన్ ముక్కలేదు. దీన్ని ఎక్క ఈ చక్కెర తిప్పుకుంటూ జీవితాంతో కుక్కలా బతకాల్సిందేనా? డింగో డింగో డింగు. పట్నం బాబు, మెరుపులా మా బతుకులోకి వచ్చి నువ్వు కలకాలం మా గుండెల్లో ఉండిపోతావు. వస్తాను. థ్యాంక్ యూ బిజిలీ.